สวัสดียามมื้อแลงครับ วันที่ 19 มกราคม 2565 ครับ ยังอยู่ที่สระแก้ว ยังอยู่ที่เดิมอยู่นะครับ ยังไม่เสร็จ อยู่กับน้องซานี่ SY 204 ทำงานชั่วโมงครับ คุณบุญศรีเป็นผู้บังคับคอนโทรลครับ ยามมื้อแลง อากาศดีๆ โอเคบ่ท่าน โอเคบ่นี่ โอเคปานใด เอาแต่ช่วงระยะช่วงนี้ไปพุ่น เดี๋ยวช่วงนี้ไล่ไปใส่รถ ใช่ พุ่นไล่ไปใส่รถเลย จากนี้เอาไปพุ่นเถอะ แม่นๆ อันนี้เอาไปแต่แค่นี้ อ๋อ เอาแต่แค่นี้ เพียงนี้เนาะ แม่นๆ เพียงน้ำไหมเนาะ แม่น เดี๋ยวพอเคลียร์เอาแมคโครเป็นหลัก เพราะว่ารถกวาดมันเป็นหนองแมคโคร อ๋อ หนองมันไล่เคลียร์กันทีหลัง เพราะแต่ส่วนนี้เอาไปก่อน ส่วนทีมงานรถกวาด เออ อุดหมู่นั่นเด้อวะนี่ นั่นก็เอาไว้นั่นก็ได้ เพราะมันยังเนี่ย เพราะหมู่ไอ้เทิงๆ ที่ตัวว่าน่ะ เทิงไหน มันต้องเอารถมาไถก่อนเด้อ เพราะว่า ปลาเพียงนะ ปลาเพียงใจจริงเขาก็อยากให้โคกเขาไว้ก่อนเลย เออ โคกเขา เขา ก็แล้วแต่ท่านสิสั่งแล้ว โคกเขานะ เพราะว่ามันค่อยไกล่เกลี่ยง่ายเด้อ แม่น โคกเขาอยู่แล้ว ไอ้ถมน่ะก็วางสั่นนั่นล่ะ โคกเขาก่อนเลยนะ มันบ่ใช้ไรบ่ใช้ เออ เป็นนาผืนเดียว เออ แค่นั้นเป็นนาแปลงเดียวเลยนะ อ๋อ มันเห็นไรเป็นแปลงเดียวหมดเลย มันเป็นไฮ่นาไฮ่เดียวบักใหญ่เลยแต่เดิมเลย มันค่อยเฮ็ดไถง่ายเด้อ เออ มันไถง่ายดูแลง่ายนั่น ตัวนี้ตัวสิไล่พุ่นเด้อ เออ บัดนี้ตัวสิไล่พุ่นเด้อ แม่น เป็นไร เดี๋ยวไปบอกมันก่อน เอาแต่แค่เพียงน้ำไปนี่เนาะ บรรยากาศยามมื้อแลงครับ เนี่ยมื้อนี้สูบปลาบ่อนี่แหละนี่ มันบ่ครับ แต่ว่ามันเป็นนาแบบลุ่มๆ เนี่ย เป็นนาแบบลุ่มๆ ก็เลยสูบปลา โอ้ กินปลาแบบ กินปลาบักอย่างหลายเลย โอ้ แสดงว่าเขาฮู้แล้วซะนะ เออ อยากจะมาบอกก็อยากเขาจิด่ากูอีกตัวนี้ เออ โฆษณาเขาจิด่าเด้อนี่ ฮะ อ๋อ ใช่ ต้นไม้นะ ต้นไม้นะ โอ้ จากนี้ไปติ อ๋อ มื้อนี้เพิ่น เอามาอีกติ ฮะ ก็แล้วแต่ท่านแล้ว ใช่ข้างจากนี้ไปติ แม่น ถ้าสิมันตรงหรือว่า อ๋อ ไม่ค่อยซื้อต้นไม้ต้น นี่ติ นี่คู่อีแตกอยู่ อ๋อ มันสิไปนี่เนาะ แม่น มันต้นนั้นมาได้อยู่ แต่ต้นนั้นได้ มันมาแหวกอยู่ช่วงนั้น ก็เพิ่มไปแล้ว แม่นเนาะพี่เนาะ เพิ่นว่าหมู่นี่เอามาทางพี้เด้อ เพิ่นสิไล่ลงพี้ เพิ่นว่า เพิ่นเอารถหมู่นั้นไล่มานี่ ไปพุ่นหลายเลย ข้อยว่าแต่เจ้าสิไล่ไปทางพุ่น เออ จากนี่มานี่ล่ะ จากวักนี่มาพี้เลย แม่น เพิ่นสิเอาไปพี้ เพิ่นว่า แต่ว่าทางนี้เพิ่นว่าสิเอาออกอีกอยู่เลยนี่ บ่ทันถึงขีดพะนะ อันเจ้าสักกอไผ่ไว้เนาะ ข้อยเอาเคียนกอไผ่เจ้ามัดไว้แหม เออ เอา นั่นล่ะ ข้อยก็เพียงนั่นล่ะ บ่ทันถึง มานี่ มานี่ มานี่ก่อน มานี่ก่อน ข้อยเอาเพียงนั่นล่ะออก เจ้าสักไม้ไว้ข้อยน่ะ บ่แม่น บ่แม่นตัวเอาเหง้ามันติ ฮะ เอาซื้อปลายใบไม้ไผ่นะ ตัวไปเอาเหง้ามันก็แม่น เอาออกหมดเลยเหรอ เพราะว่าเหง้ามันมา เหง้ากับปลายห่างกันจะเขียนหนึ่งนี่ละ แสดงว่าตัวไปเอาเหง้าเป็นหลัก ตกลงแล้วอันนี้ คือเหง้ามันเข้าเฮ็ด มัน นี่ หมู่นี่ หลายปานใด นี่ นี่ นี่แม่นซื้อกันแท้ไหมติโล นี่แม่นล่ะ นี่กันแท้นี่ นี่ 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 นั่นน่ะ ข้างนั้นมาได้ เออ ข้างนั้นได้กันแล้วเนาะ ได้แล้วนี่ นี่ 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 เออ ปลายไม้ไผ่มันอยู่ซื่อนี่แหละ แต่ว่าเหง้าอยู่ซื่อพุ่น ข้อยเอาดึกเหง้ามันมาจั่งซี้เลยแล้ว เขาว่าดึกปลายนะ มันซื่อต้นไม้มานี่เนาะ มันแบบมันบ่ซื่อแท้เด้อเนาะ เออ ปากต้นไม้ตึก 3 วาพุ่น เฮายืนข้างล่างกันเด้อ เจ้าคือปักนี่ก็ใส่แล้วเว้ย ยืนข้างล่างกันบ่บัดนี้ เออ ยืนข้างล่าง ข้างล่างเลย กวดลง กวดลง ผู้ลาวลงไปสระหมดเลย ส่วนที่มันเหลือสำเร็จหนึ่งเดียว เราใช้กวดเก็บทีหลัง เก็บเลยแล้ว เก็บเลยอยู่ สร้างไป มันได้ทั้งหมดเก็บเลยแล้วก่อน แต่ว่าเอาแต่มูลนูนนี่ลงมาปีละพี่ สีไหลลงมาทางล่างอยู่ครับ ส่วนนี้เราก็ถมหลุด ว่าเอาเคียนกอไผ่ตัวก็สักเคียนกอไผ่แล้ว อาลาดเลยเหรอเว้ย เป็นตัวทบอยู่ กอไผ่กับเม็ดกอไผ่ต่อบัด มันสักบ่ลงจะได้ เขาก็ได้ผูกใส่ปลาย ผูกใส่ปลายเลยตัวเรื่อง ปลายไม้ไผ่ เอาบ่เป็นหยัง เดี๋ยว เดี๋ยวไปกวดลงทีหลัง เดี๋ยวกวด เอาลงเลิกๆ หลดฟัง แต่ว่าควรลงแล้วก็ค่อยเอารถไถดึงไปก็ได้ เอาน้ำมันมาแต่ไสอีกวะ คือยังสูบบ่หันนี่ อย่ามาใส่กล่องมาด้วย มันสิเหี่ยว เนี่ยใส่เนี่ยกวนอะไรเงี้ย หาผู้สาวเนาะ หาผู้สาวมา โอ้ มันก็ประมาณนี้เนาะ คันเฮาเคลียร์พุ่น มันก็สิ น้ำมันก็สิได้ตื้นขึ้นจักหน่อยเนาะ เออ มันเลิกจังซี่แต่ใด๋บ่นี่ บ่ ส่วนที่หมู่สูงๆ มันก็สิได้ไล่ลงไปหานั่นหานี่แหน่ก็เป็น เออ ขอพุ่นมัน ขอพุ่นก็ลงไปแหน่ทั้ง เขานี่เฮ็ดเขาหยังนี่เฮ้ย ฮะ เขาเฮ็ดเขาเจ้าหรือเขาเหนียวนี่ เขาเจ้า แล้วแต่สิใส่เจ้าไว้ก็มี คันเขาเหนียวมันสิจั่งค่อยกิน เขาเหนียวละงาม เนาะ เขาเหนียวมันงาม เพราะว่ามันก็สิรอน้ำบกนำแหน่เนาะ คันเขาเจ้ามันก็ ขนาดเป็นดีทีเดียวก็เกือบได้ทุนคืนแล้ว แม่นบ่ เฮ็ดได้ เฮ็ดมันเป็นมันก็บ่ได้หรอก แม่นอยู่ ไฮ่นาแต่แปลงนาเป็นก็ได้ ใช่อยู่ คนเฮ็ดเป็น อ่านบ่ขาดเลย โอ้ ให้เลี้ยงแต่ต้นไม้พี่บ่ติ แค่พูดน่ะ แค่พูดน่ะ อยู่ดีมีแฮงก็แม่น อยู่ดีมีแฮง มันสิเดียวขึ้นสูงอีกปู ครับ ประมาณต้นไม้นี่ครับนะ ปูแดง ต้นไม้นี่ปึ๊บ เอาจนบักว่า อันนี้ปึ๊บ ไปนี่ครับ ค่อยจะปลูกข้าวแบบนี้เลย ต้นไม้นั่น เพราะว่าน้ำตัวนี้มันน้ำเขื่อนขึ้นมาได้ น้ำเขื่อนมาถึงในทางเขื่อน น้ำเขื่อนขึ้นมานี่พอดีเลยน้ำฝังนี่ ขึ้นมาพี่นะ แต่ขี้เดียวมาจอดที่ เว้ย เขาไปตึงน้ำไปซื้อ มันก็นั่นสิได้ดี แม่น ดินแถวนี้มันสิเป็นดินแบบบ่คือทางภาคอีสานเด้ครับ มันสิเป็นดินทรายก็บ่แม่น เป็นดินเหนียวก็บ่แม่น เวลาฝนตกนี่มันสิซึม มันสิเป็นฮูลงไปนี่ คล้ายๆ กับฮูหนูแล้วนี่ เห็นบ่ นะครับ แถวๆ นี้เขาเจ้าสิเรียกว่าละลุว่านั่น มันก็สิเป็นฮูเป็นโศกนะครับ มันสิเป็นฮูลงไปแบบนี้เลย มันสิเป็นแบบน้ำเซาะแบบเป็นหน้าผาเป็นหยัง คือแบบธรรมชาติที่เขาเอิ้นว่าละลุแถวเนี่ย เป็นแหล่งท่องเที่ยวไปเลย ธรรมชาติสร้างมา แถวนี้คือบ่อปลาไหลนะครับนี่ มันว่าปลาไหลหลายคักเลยนี่ เดี๋ยวมื้ออื่นสิลองใส่แมคโครรื้อผักตบขึ้นนะ ลองว่ามันปลาไหลสิหลายบ่ เนี่ย บ่อเนี่ยนะที่ผมได้กินปลาข่อใหญ่มาเนี่ย ทั้งปลาข่อใหญ่ทั้งหอยใหญ่แล้วนี่ หอยเชอรี่มีแต่ลูกใหญ่ๆ เลย เครื่องสูบน้ำ อีแต๊กๆ โอเคครับ เอาลาท่านผู้ชมไปก่อนเพียงเท่านี้เด้อ ฝากกดไลค์กดแชร์กดติดตามด้วยครับ ตึกตักมักจก ฝากกดไลค์กดแชร์เป็นกำลังใจให้ด้วยครับ สวัสดีครับ